হারামজাদা অক্কল। আঁর লগে চিটিংবাজি। হ্যাঁ? এই, কি সমস্যা তোমার? আবার তুই কিল্লাই আই ফঁতত ফরিলি, আঁরে হ চাই বাজি। এই, ফলাই ন গইজ্জো। প্লিজ, প্লিজ, ফলাই ন গইজ্জো। আর ঠেং ছার। তুই ফলাই ন গইজ্জো। সো, তুই জানো, আঁরা উনে মা বাপ অইয়ুম, আঁই তোর ফুয়ার মা অইয়ুম। প্লিজ। আঁই তোরে এক কথা বারবার হইত ফাইত্তাম ন, আঁই তোরে একবার হইলাম দে, তুই ইবা খালাস গরি ফেলা, খালাস গরি ফেলা। আঁত্তে এহন বাপ অইবার বয়স ন, হনো ইচ্ছা নাই। চুপ, আর ন হইয়ো, প্লিজ, আর ন হইয়ো। আঁই তোঁয়ার ফিছদি আজিয়া 6 বছর তোঁয়ার ফিছদি আঁই কুত্তির মতো তোঁয়ার ফিছদি ফিছে ফিছে ঘুইজ্জি। আঁই আত্মীয় স্বজনর হতা ন ফুনি, আঁই আঁর হনো বন্ধু বান্ধবীর হতা ন ফুনি। শুধু শুধু আঁই তোঁয়ারে ভালোবাসি দে, ফুয়ালুন ভালোবাসি দে, তুই বিশ্বাস গরো না। ফহিম, আঁর মাথা গরম ন গরিস, আঁর মাথা গরম অইলে কিন্তু তোর মতো দুয়া চারগো ফাইম আর আঁই হসু হাডা হাডি ফেলাইয়ুম, হই দিলাম আঁই। আচ্ছা, হাডো, চঅ, তুই চঅ না। এত্তর তাহিতে, এত্তর তাহিতে আঁর মা বাপ হারাই ফেলাই। আঁই বেগ্গিন বাদ দিয়েরে শুধু তোঁয়ার ফিছে ফিছে ঘুইজ্জি দে। আঁই তোঁয়ার হাছে আইলে নঅ নে, আঁর মা, বাপ, ভাই, বইন, আত্মীয় স্বজন কেউ নাই দে। ইয়ান আঁত্তু মনত ন ফরে, মনত ফরে দে তুই আর বেগ্গিন। আঁরে ইমোশনাল ব্ল্যাকমেইলিং ন গইত্তি হইদ্দি। আঁত্তে হনো ইমোশন নাই। এই মন্টু ইমোশন ইবা ফেলাইয়েরে দুনিয়াত আইস্যে দে। তোঁয়াত্তে যদি ইমোশন নাই বা তাহে, তইলে তুই আঁরে সব ভালোবাসি বলে কিল্লাই হইয়ো দে, কিল্লাই হইয়ো দে? এই, তোরে হবার হওয়া ফরিবো, এক কথা তোরে হবার হওয়া ফরে। এই, কিয়র ভালোবাসা রে? তোর লগে আঁর হনো ভালোবাসা নাই। আঁত্তে দৈহিক চাহিদা আছিল, তোরে দি মিটাই, এহন আঁই অইন্য কেউরে দি মিটাইয়ুম, ফথ ছার। আরে বেইমান, আঁই তোরে মাফ গইল্লেও ওই উপরআলা তোরে হনোদিন মাফ ন গরিবো। তুই ঠকাইয়স দে উগ্গা এতিমরে। সর, যা সর, তুই উঅরআলার হাছে মাফ চাইস, যা। এই, এই, আবার? তোঁয়ার ফঅত ধরি, তোঁয়ার ফঅত ধরি, দয়া গরি তুই আঁর লই এইল্লা ন গইজ্জো না। ছার, হইদ্দি, ছার।